香欸，對啊。好香哦。 劉秀霞女士總係開容笑面，嫁做客家心臼過後，愛同時顧著老公个事業，摎畜保一屋大細个餐食。堵著年節做鬧熱个時節，還愛在家娘个監督之下，學做各式好食个美食點心摎料理。乜因為恁呢，學會了當多盡好个手藝，該係佢正有个小暖，摎定有个家常味緒。 你愛偷偷愛大火。 哦，愛大火。 愛大火。 欸，正經當猛火欸。 手做毋得停下來哦。 手做毋得停下來。 哎呀。 啊，會當痀人無？你戴手蠟欸。 當時𠊎炒看啊，佢無戴手套。 欸，還OK。 啊，OK啊。啊，盡會哦。 緊變嗎？ 欸，轉過來，嘿，嘿。 哎喲， 哦，恁會欸。 愛炒幾熟係無？哎喲，嘿。啊，恁樣愛炒幾久个時間？ 你啊，恁樣一鑊啊，愛炒1000下。 哎喲，愛緊變變1000遍。 1000遍呢。 哎，你拿來算等來無？ 你看100下，你就會撐得很強了。 毋係算時間，係算幾多擺哦？ 𠊎用折个，哦。有感覺，差不多看到會變色个，黃，變黃。 變到有一絲絲个恁樣，黃黃黃黃个，嘿，係無？ 嘿，嘿。欸， 啊，我這樣可以嗎？ 做毋得停下來哦。 做毋得停下來。 欸，會出禍的。 可以。持續炒得快。 𠊎來炒，等下你个手會痛。 好，欸，你搞分手了。 嘿，嘿，嘿，會， 哦，嘿。怪困難个，故所講，啊，你當你恁樣炒，會有麼个職業傷害無咧？ 你啊，手腕這裡會，這個都會痛。 哦。 欸，很痛。 你講正經像恁樣大出个時間，一日愛炒幾多鑊？頭擺。 頭擺愛炒，𠊎就炒六鑊、七鑊 一日炒六七鑊。 嘿，嘿，嘿。 痠痛是還好哦，可是如果變到痛到骨頭裡，哦，那個真的是。 那個後來我就跟客人約哦，我說，𠊎手痛啊，你愛來買，我說𠊎手痛。 要加倍。不是，要加錢。 我要休息。他說哪一天才有？我說差不多要3天以後。 哦， 一日還會過來，要休息， 嘿，對。啊，你這樣 真辛苦啊，嘿。 真的。 就， 啊，鍾媽媽很緊張，因為我快把它弄破爛了。啊，看起來有一些黃黃黃，好香欸。 看起來，嘿，有變色的哦。 哦，哦， 哦，真燒啊。 哦，哦，好燙哦。 你看，像這有略略變色的，做得火愛關較細兜仔。 火關細，還愛轉細火咧。 嘿，較細火吼，一直炒啊，有香的吼。 當香，可是好燒啊。 好恁燒啊。 當燒。 鹽炒番豆个好味緒，係當多老輩人盡好个，有可能係離開家鄉解心愁个救命品。毋單淨係正餐時節傍飯傍粥个好東西，乜做得係食飽過後傍酒个零嗒。小小个番豆，雖然綠嘴，煞乜軟潤溫潤，鹹香美味，相輔相成，煞又個個圓滿。 好，請鍾媽媽呢準備這個四個菜分𠊎食啊，準備到恁澎湃哦。 哪有？ 這個係愛煮雞湯係無？ 係啊。 好，愛用，這係麼个？ 這係地豆根。 地豆根哦。嘿。哇，這個根恁幼啊。 嘿。 落這落去煲湯。 嘿，像心仔樣仔， 真个啊，味道真好，𠊎鼻看，哎呀。𠊎鼻看。 該地豆根。 欸，毋單淨有參个味，該有無有地豆个味道欸？ 係啊，真香。 一般來講，毋係蓋多人知講愛拿這個來用啊。 欸，你自家種地豆个人知吼，就會趁著拔起來的新鮮的時候，拿轉來洗洗啊吼，洗洗燥落，嘿，嘿，愛用就做得拿來用啊。 真的。 嘿，啊，毋過愛拄拄拔起來个，愛 正拔起來。 正會新鮮。 哦，愛洗啊。 係啊，佢落水佢會生菇啊，生菇，吼，該無新鮮做毋得，安全性很重要。 故所愛來摎你討。 欸，不是，種花生的農民。 哦。 頭擺有人講吼，番豆，還地豆，還長生果。 長生果。 欸，營養價值蠻高的。 真的，那我就放這樣量就來了嘛。 嘿，就， 好。 嘿。 接下來放枸杞， 嘿，枸杞。 愛分有一些甜味，嘿，對不對？對不對？嘿，全部落去。 嘿。 好。 自家畜个雞，自家畜个。土雞吼。 太補了吧？你還看𠊎忒瘦个係無？ 係啊，食得較補， 過食了補呀。呀，番豆根係該個涼補， 嘿， 是嗎？盡好食，𠊎毋知啦，就盡好食就著了。 反正就是家常菜啦，好吃就對了。 啊，你看，放兜仔鹽。 放些鹽巴仔就好，提味一下。啊，等下就落去分蒸啊呢。恁樣看起來又蓋簡單哦，係講自家在屋下討著這个番豆根个話，就做得自家來DIY个吼。可是古早聽講个剃頭節啊，當鬧熱个。 係哦。 真的。 哦，今年第一年。 今年第一次舉辦這樣子，對，對，大家做得共下來體驗一下啊，摘番豆。 盡早就報名報完畢，然後在地人要去報，報不到。 真的，明年一定愛還較多人共下來參加。 該剃頭根佢兜還毋知，毋知好用。 等下看電視，明年佢兜就知講好用欸。 係啊。 私房菜哦，吼，好，毋怕分大家學去啊。 番豆分人比做係長生果，就連根都有佢好用，這分𠊎又學著欸。鍾媽媽正有个料理，包含續下來个番豆粄。佢想起做細人時節，阿姆會拿兜仔自家種个番豆，摎米共下磨做粄漿，放落籠床去蒸，冷忒過後，切做細垤細垤，用平底鑊煎到赤赤，該就係農家細人仔个專有味緒。 無想著欸，該番豆啊，細細一粒仔，對開始種到這下正經食著，當困難，而且啊，鍾媽你好厲害哦，變出恁多，這些你都是你的私房菜啊。 係啊。 哦，要來到鍾媽媽家裡才吃得到，對不對？外面吃不到。 愛看時節。 愛看時節了。𠊎當枵欸哦，當枵哦，因為在天空流蓋多汗，現在係在煎个粄呢，好無？ 好。 剃頭粄。 剃頭粄。 啊，煎得出來又蓋靚欸。其實外形看起來，你係毋知个話會恅著係蘿蔔粄，對不對？問題蒜蓉醬是不是？ 蒜蓉醬。 好。 好食無？ 哇！ 這個對有煎个。 你講个無毋著，但係你看食啊落去个時，就鼻著該剃頭油啊，加熱過後又變到還較香欸。第一度恁樣分開來，你會恅著這個有一些像係食个炸冰淇淋樣欸，這種口感。外面呢是很酥脆，底肚呢都非常的軟軟，很綿密。還有該番豆香啊，又順到歸隻嘴孔个全部都係這種香味。係講你好食番豆个話吼，吃這個真的太棒了。那這個哈，但大腸食个，我試試看哦哈。還有較枵食較遽。 三文治。 你看，該个外形呢，真的會恅著佢有一點像人家个，人家講番豆豆腐，可是吃起來就是不一樣。哦，這個還較紮實。這個，哎喲，較有咬勁一些。 Q。 當Q啊呢。哦，而且啊，鍾媽你調這個醬料真的是絕配耶。有點蒜頭係無？ 蒜頭摎豆油精。真簡單哦。 真的當好食。好，來啉湯了哦。 好，來試看啊。 湯應該來蓋清个吼。剃頭根敢做得食？ 無。 無嘛吼，食佢味道。蓋清新个味道，有一些像參个味。 鹹鹹。好食。好食就夾食， 食哦，非常的好啉，而且𠊎食落去真的像人家講，無該參絲湯个味道，當清。第一擺食著番豆根呢，可是呢，應該不是像大家想象的那種還會有那個剃頭的味道，其實它是沒，我覺得沒有，像該參个味道定定，並沒有你可能想象剃頭根會有剃頭的香味，那個就會當清，有參絲的味道啊。你有知道說，像那個剃頭根啊，它有特別什麼樣營養嗎？ 白藜蘆醇。紅酒裡面就是因為它人家講說可以抗老化啊，其實就是因為有白藜蘆醇。白藜蘆醇的含量應該是紅酒的100倍，非常高。 非常好。 非常高。 你今年採收的這個根，我要全部帶回去。 用番豆根燜个雞湯，就算無特別調味來提味，食落嘴空肚，清甜滋香。雞髀肉一息都毋會澀，堵堵好个韌，好食到耐毋得。對泥肚延伸到飯桌頂澎湃个番豆料理，毋單淨係滿足个嘴空，連繫地方个風土文化，摎日常个生命故事。平常時你們會不會就是拿等一把飯糰啊，坐到樹下，坐到禾埕項，大家共下打嘴鼓？會以前是像這樣子嗎？ 以前我爸時代，他是人客來，鄰舍來，親戚來，地頭就會款出來，款出來傍酒啦，聊天啦，吼。 打嘴鼓。 嘿，打嘴鼓啊，吼。 然後若爸爸个時節，就等於講阿龍哥个阿公， 阿公，嘿。 阿公那個時候， 那個時代， 你會想到這下食大家飯糰啊，其實有吃到很多，會想起當多頭擺个事情，對不對？ 𠊎較有印象吧。佢就較細啊， 像對你來講啦，吼。 就毋盼得講恁樣無傳下去。頭擺這係做菜个啦，傍飯个，傍梅，傍酒。 哦，對對對。 啊，這下人就食餃个，食料个較多。 𠊎無都會餃哦。 𠊎無講。 𠊎係當認真都會食哦。講真个啊，像炒一鑊定定，人家手就會痠軟痠軟个。頭擺講一日愛炒六七鑊啊。 一鑊愛1000下。 一鑊愛1000下，7000，至少7000下。 手擋毋牢，擋毋牢。 手擋毋牢，當多職業傷害，對不對？ 後來，小孩子，就也不捨，就回來幫忙。 好得阿龍哥願意轉來接恁呢。 做乜做無幾久，乜六七年，𠊎摎𠊎朋友在該台北，食到這地頭恁好食，啊就無人做咧，啊就斷忒咧，啊就當打爽啊。 當打爽。那你希望會帶轉來係愛用个新个力量帶來這樣農村裡面呢？ 傳承嘛，愛創新嘛。創新就係這下仰般摎這種个東西就帶行，過接下去，看仰般來做。因為你這產品做出來，無人愛食，無好食，該都無可能過做下去。 因為頭擺農業社會裡肚，只有負責生產，但是後生人帶轉來行銷，或者說創意也好之後，就讓它本來從一顆花生原本這樣的價值是這樣，變做恁樣其他的，不管地豆油也好啊，你講啊，地豆醬也好，它的價值就因此就變了，對。而且呢，加入它的故事之後，它整個就是，讓人家有不一樣的感受，這樣子。像我後面那些攝影作品啊，哦，然後你的展覽空間， 展覽空間。 老人家餔娘就會做一個，原來係做藝術的。該做麼做藝術轉來做這做農事，是完全天差地別。 個人想該農業係一種个文化，該就係共樣个事情。 係一種文化，仰般講呢？ 文化个事情是一種進行時，佢會因隨著時代因進步因改變，無人做該種个文化就會無忒，就人工个時代變做機器个時代，啊變到無人愛做，啊就斷忒了。係啊，就係恁樣，你看到有問題，你看想辦法來做看啊。台灣个地無大，吼，佢个東西乜毋係當多，你愛做到愛分佢有這事情還做得，就會佢个價值愛做出來，自家个特色愛做出來。但毋係進口做得比个東西。 真个，認真去感受到，對，就是你親自去參與佢歸个過程裡肚，到盡背尾，食到恁樣一粒炒好个飯糰，那種價值啊，是你當你親身參與歸个過程裡肚个時間，這樣就會感受到，哦，原來哎呀，鳥記憶的恁單純的味道，其實它是很美好的一種生活，也就是一種生活的一部分。 滿城肚囥等燒暖个人情摎各種好料个招待，就像鍾媽媽阿姆个味緒，分人燒暖身心个歸屬感。轉鄉个鍾大哥兩公婆，為了傳承家鄉个味緒，真心去做。生活肚个實踐，在體現真實有價值个事情，就算成本高，乜無辦法打橫佢捍衛好食物个決心。為了落實真正文創產業摎豐富个臺灣味來打拚。 逐種作物都食得著厥个風土，還過人文，還過值得了解厥个做法摎脈絡過後，你就會了解佢到底有幾特別咧。一粒種仁落到田坵之間，經過日頭曬，萬物个味緒就係恁單純，人摎脣項个環境乜就恁樣自自然然个融合共下咧。咬人愛經過當久个時間，在灶下底肚，正有辦法煮出食物原旦个味緒，還加佢个香味。𠊎想呢，這係一種藝術，乜係一種美好个生活態度。愛記得哦，料理就係一種情感个延續。客庄好味緒，𠊎俚下禮拜再見，拜拜。